참을 수 없는 존재의 가벼움 2부 영혼과 육체 5 page 77 모든 것을 다 잃다고 아니지 여기 다 아니지 그녀가 좌지우지할 수 있고 그녀의 소나기에서 빠져나갈 수 없는 유일한 인간이자 다른 모든 사람들의 죗값을 대신 치를 수 있는 인질 그것은 테레자였다. 하긴 어머니의 운명에 대한 책임이 테레자에게 있다는 말은 어쩌면 정확할 것이다. 그녀, 남자 중에서 가장 남성적인 남자의 정자 하나와 여자 중에서 가장 아름다운 여자의 남자가 이룬 부조리한 만남. 테레자라고 이름 붙여진 운명적 순간에 어머니는 실패한 인생의 마라톤을 시작한 것이다. 어머니는 테레자에게 어머니가 되는 것은 모든 것을 희생하는 것이라며 지칠 줄 모르고 설명했다. 아이 하나 때문에 모든 것을 잃은 한 여인의 체험을 표현하는 것이기에 그녀의 말에는 설득력이 있었다. 그 말을 들은 테레자는 삶의 최고 가치는 모성애이고 모성애란 큰 희생이라고 믿었다. 모성애가 희생 그 자체라면 태어난 것은 그 무엇으로도 용서받지 못할 죄인 셈이다. Page 79, 6 물론 테레자는 어머니가 남자 중 가장 남성적인 남자에게 조심하라고 속삭였던 밤의 일화를 몰랐다. 그녀가 느끼는 죄의식은 원죄와 마찬가지로 정의할 수 없는 것이었다. 그녀는 속죄하기 위해 모든 일을 했다. 어머니가 학교를 그만두게 하자 테레자는 15살부터 웨이트리스로 일하며 버는 돈을 몽땅 어머니에게 바쳤다. 그녀는 어머니의 사랑에 보답하기 위해 무슨 일이든 기꺼이 할 수 있었다. 살림도 도맡았고 동생들도 보살폈으며 일요일에는 하루 종일 쓸고 닦았다. 고등학교 때는 반에서 가장 뛰어난 학생이었던 그녀였으니 아쉬움이 없지 않았다. 그녀는 신분 상승을 원했지만 이 조그만 마을에서 어디로 상승한단 말인가. 빨래를 하면서도 욕조 곁에 책을 두었다. 그녀는 책장을 넘겼고 책이 물방울에 젖었다. 집에서는 수줍음이란 존재하지 않았다. 어머니는 속차림으로 때로는 브래지어를 하지 않은 채로 때로는 여름에는 심지어 알몸으로 집안으로 돌아다녔다. 기부는 알몸으로 어슬렁거리진 않았지만 테레자가 목욕하는 순간을 노려 욕실로 들어오곤 했다. 어느 날 욕실을 잠그자 이번에는 어머니가 신경질을 냈다. 니까짓 게 뭐라고? 네가 얼마나 예쁘다고? 아버지가 널 잡아먹는다디? 딸에 대한 어머니의 증오는 남편이 야기한 질투심보다 강했다. 딸의 죄는 무한하여 남편의 바람기조차 능가했다. 어머니에게 있어서 딸이 해방을 원하고 감히 자기 권리를 주장하는 것은 문을 잠그고 목욕할 권리 같은 것. 테레자에 대한 남편의 은근한 성적 집적거림보다 받아들이기 힘든 것이었다. 어느 겨울날 어머니는 불을 환히 켜놓은 채 알몸으로 방 안을 돌아다녔다. 테레자는 건너편 건물에서 누가 볼까봐 얼른 달려가 커튼을 내렸다. 다음날 어머니의 친구들이 찾아왔다. 이웃집 여자, 같은 가게에서 일하는 동료 여직원, 정기적으로 만나는 두서너의 여자들이 찾아온 것이다. 테레자는 그들 틈에 끼어 그들 중 한 부인이 데리고 온 16살짜리 남자아이와 잠깐 함께 있었다. 어머니는 대뜸 테레자가 얼마나 수줍음이 많은지 늘어놓았다. 그녀가 웃자 다른 여자들도 킥킥 웃음을 터뜨렸다. 그러자 어머니가 말했다. 테레자는 인간의 몸이 오줌 싸고 방귀 낀다는 것을 인정하려 들지 않아요. 테레자가 얼굴을 붉혔지만 어머니는 말을 멈추지 않았다. 그게 뭐가 나빠? 그러더니 자신의 물음에 자기가 답하려는 듯 곧바로 요란한 방귀를 뀌었다. 모든 여자가 웃었다. 7. 페이지 81. 어머니는 요란하게 코를 풀고 자기 성생활에 대해 구석구석을 털어놓고 틀니를 꺼내보기이기도 했다. 그녀는 능숙하게 혀끝으로 틀니를 빼내고 활짝 웃으며 위쪽 잇몸이 아래쪽 이에 닿게 해보였다. 그녀는 얼굴에 사람들은 갑자기 소름이 끼쳤다. 그런 모든 행동은 자신의 젊음과 아름다움을 내팽개치려는 유일하고 격렬한 몸짓이었다. 9 구원자가 그녀를 둘러싸고 무릎을 꿇던 시절에 어머니는 맨살이 드러날까 조바심을 내던 여자였다. 그녀는 수줍음을 자기가 육체의 가치를 재는 척도로 삼았다.
그녀는 한때 그녀가 과대평가했던 젊음과 아름다움이 아무런 가치도 없다고 소리 높여 외치고 지나간 삶과 엄숙하게 결별하고자 철저하게 뻔뻔해져 갔다. 내가 보기에 테레자는 아름다운 여인의 삶을 멀리 내팽개쳤던 어머니의 연장선상에 있다. 그리고 테레자 스스로 신경질적인 태도를 드러내고 우아한 여유가 결핍된 행동을 한다 해도 그리 놀랄 일은 아니다. 자기 파괴적이며 폭력적인 어머니의 행동, 그것은 그녀, 바로 테레자 자신이었다. 8 pages 83. 어머니는 공평한 세상을 요구했고 죄 지은 자는 처벌받길 원했다. 그녀는 젊음과 아름다움이 아무런 의미가 없는 뻔뻔스러운 세계, 서로 비슷비슷한 육체와 눈에 보이지 않는 영혼이 갇혀있는 거대한 집단 수용소 같은 뻔뻔스러운 세계에 딸도 자신과 함께 남길 고집했다. 이제 우리는 오랫동안 거듭 거울을 보는 그녀의 행동, 테레자의 은밀한 나쁜 습관의 의미를 보다 잘 이해할 수 있다. 그것은 어머니와의 싸움이었다. 다른 육체와 똑같은 육체가 되는 것은 거부하지만 선박의 창자에서 빠져나온 뱃사람의 영혼을 자기 얼굴의 표면에서 보고자 하는 욕망인 것이다. 그 역시 쉬운 일이 아니었는데 슬픔과 두려움과 분노에 찬 영혼이 테레자의 내장 깊숙이 숨어 얼굴을 드러내는 것을 부끄러워했기 때문이다. 그녀가 토마씨를 처음 만났을 때 그런 상태였다. 그녀는 술집에서 주정뱅이들 사이로 돌아다녔고 책만 위에 올려놓은 맥주잔의 무게로 허리가 휘었으며 영혼은 위장 혹은 췌장 깊숙이 감춰져 있었다. 그 순간 그녀를 부르는 토마씨의 목소리를 들었다. 그 목소리는 중요했다. 그 목소리는 그녀의 어머니를 모르고 매일 음탕하고 끈적끈적한 말을 건네는 술주정뱅이들도 모르는 어떤 사람으로부터 나온 것이기 때문이다. 모르는 사람이라는 점 때문에 그는 다른 사람들보다 높이 자리 잡고 있었다. 그리고 다른 뭔가가 있다. 테이블 위에 책이 한 권 펼쳐져 있었다. 이 카페에서 테이블 위에 책을 펼쳐 놓았던 사람은 하나도 없었다. 테레자에게 책이란 은밀한 동지를 확인하는 암호였다. 그녀를 둘러싼 저속한 세계에 대항하는 그녀의 유일한 무기는 시립도서관에서 빌려오는 책뿐이었다. 특히 소설들. 그녀는 필딩에서 토마스만까지 무더기로 소설을 읽었다. 책은 그녀에게 아무런 만족도 주지 못하는 삶으로부터 벗어나는 상상이 높이 기회를 제공했지만 그 자체로도 의미가 있었다. 그녀는 겨드랑이에 책을 끼고 거리를 산책하는 것을 즐겼다. 책은 그녀에게 19세기 멋쟁이들이 들고 다녔던 우아한 지팡이와도 같았다. 책을 통해 그녀는 남과 자기를 구분지었다. 신사의 우아한 지팡이와 책 비교는 딱히 적절하지는 않다. 지팡이는 신사를 특정짓는 기호임과 동시에 유행을 따르는 현대적인 사람이라는 기호이기도 했다. 책은 테레자를 다른 여자들과 구별해주기도 하지만 또한 고리타분한 존재로 만들기도 했다. 필경 자신에게 내재된 고리타분한 것을 포착하기에 그녀는 너무 어렸을 것이다. 시끄러운 트랜지스터를 들고 나돌아다니는 주변 어린 아이들을 보면 그녀는 그들이 멍청하다고 생각했다. 그녀는 그 아이들이 현대적이라는 것을 깨닫지 못했다. 아무튼 방금 그녀를 불렀던 남자는 낯선 동시에 은밀한 동지 중 한 사람이었다. 그는 정중한 말투로 말했고 테레자는 자신의 영혼이 그 남자에게 모습을 드러내려고 그녀의 모든 정맥, 모세 혈관, 모공을 통해 표면으로 튀어오르는 것을 느꼈다. 9. page 86. 취리히에서 프라하로 돌아온 이래 토마시는 테레자와의 만남이 6 우연히 만들어낸 결과라는 생각 때문에 불편한 심정에 사로잡혀 있었다. 그런데 어떤 한 사건이 보다 많은 우연에 얽혀 있다면 그 사건에는 그만큼 중요하고 많은 의미가 있는 것이 아닐까? 우연만이 우리에게 어떤 계시로 나타날 수 있다. 필연에 의해 발생하는 것, 기다려왔던 것, 매일 반복되는 것은 그저 침묵하는 그 무엇일 따름이다. 오로지 우연만이 웅변적이다. 집시들이 커피잔 바닥에서 커피가루 형상을 통해 의미를 읽듯이 우리는 우연의 의미를 해독하려고 애쓴다. 그 술집에
토마시가 있었다는 것은 테레자에게 있어 절대적 우연의 발현이다. 그는 책을 펴놓고 혼자 앉아 있었다. 그는 눈을 들어 테레자를 바라보며 미소 지었다. 꼬냑 한 잔! 그 순간 라디오에서 음악이 흘러나왔다. 테레자는 카운터로 코냑을 가지러 가면서 라디오 볼륨을 높였다. 베토벤의 음악임을 알 수 있었다. 그녀는 프라하의 한 사중주단이 이 조그만 마을에 순회 공연을 온 후부터 그 곡을 알았다. 테레자는 우리가 알듯 그녀는 신분 상승을 갈구했다. 음악회에 갔었다. 공연장은 텅 비어 있었다. 약사와 그의 부인, 그리고 그녀뿐이었다. 그리고 무대 위엔 4인조 악단, 객석에는 3인조 청중만 있었던 셈인데 친절하게도 연주가들은 공연을 취소하지 않고 그들만을 위해 저녁 내내 베토벤의 마지막 사중주 가운데 3곡을 연주했다. 그 약사는 음악가들을 저녁 식사에 초대했고 낯선 여자 청중에게도 합석을 청했다. 그리고 그녀에게 베토벤은 그녀가 회고하던 세계의 이미지, 저쪽 세계의 이미지가 되었다. 지금 카운터에서 꼬냑을 들고 토마시에게 다가가는 그녀는 이 우연의 의미를 해독하려고 애쓴다. 호감이 가는 이 낯선 남자에게 코냑을 가져다 주려는 순간 베토벤의 음악이 들리는 것은 어찌된 일일까? 필연과는 달리 우연에는 이런 주술적 힘이 있다. 하나의 사랑이 잊히지 않는 사랑이 되기 위해서는 성 프란체스코의 어깨에 새들이 모여 앉듯 첫 순간부터 여러 우연이 합해져야만 한다. 너무 지저분하지만 그것이 매력 아니겠습니까? 맞아요. 개소리예요. 뭔가 책 넘기는 거 보여주고 싶은데? 내가 나오지 않았으면 좋겠어. 왜냐면 지금 너무 그지 같거든. 이렇게 해야 되나? 뭐 안 될 건 뭐야? 오 마이 갓. 내 소중한 아이패드 키스. 불안해. 하지만 it looks good. 앵글에서만 치워버리기. 까르. 한번 읽어볼까요? 뭐 할라 했냐? 뭔가 데코가 하나 있으면 좋겠어. 회색이니까. 이중섭씨 나오세요. 페이지 88 시작! 그는 계산을 하기 위해 테레자를 불렀다. 그가 그 은밀한 유대감의 암호를 덮자 그녀는 그가 읽던 것이 무엇인지 알고 싶어졌다. 호텔 숙박비에 포함해 주시겠습니까? 라고 그가 물었다. 물론이죠. 몇 호실에 머무르시나요? 그는 끝에 육자가 빨간색으로 새겨진 나무 열쇠고리를 보여주었다. 이상한 일이군요. 6호실에 계시다니. 뭐가 이상하죠? 부모가 이혼하기 전 그녀가 머물던 프라하의 건물이 6번지였던 것이 그녀는 떠올랐다. 그러나 그녀는 엉뚱한 말을 했다. 우리는 그녀의 장기에 감탄할 수밖에 없다. 당신은 6호실에 머물고 나는 6시 근무가 끝나거든요. 그리고 나는 7시에 기타를 타지요. 낯선 이는 대답했다. 그녀는 더 이상 무슨 말을 해야 할지 몰라 서명을 해달라고 내밀었던 계산서를 프런트로 가져갔다.
그녀가 일을 마치자 이렇게 하면 잘 보이나? 좋네. 여기다 넣는 게 좋겠군. 좋아. 아주 좋아. 오케이. 그녀가 일을 마치자 그도 테이블에서 일어났다. 그가 그녀의 신중한 메시지를 이해한 것일까? 레스토랑을 나서면서 그녀는 초조함을 느꼈다. 건너편 더럽고 조그만 마을 한가운데 그녀에겐 언제나 아름다움의 작은 섬이었던 쓸쓸하고 한적한 광장이 있었다. 포플러나무 4그루, 잔디밭 벤치, 수양버들, 개나리가 있었다. 그는 술집 입구를 볼 수 있는 노란 벤치에 앉아 있었다. 전날 그녀가 무릎에 책을 얹고 앉아 있던 바로 그 벤치였다. 그 순간 우연의 새들이 그녀의 어깨 위에 모여들었다. 그녀는 이 낯선 남자가 그녀에게 다가올 미래의 운명임을 알아챘다. 그는 그녀를 불러 옆자리에 앉으라고 청했다. 테레자는 영혼의 승무원이 육체의 갑판 위로 뛰어오르는 것을 느꼈다. 얼마 후 그녀는 그를 역까지 배웅했고 그는 헤어지려는 순간 전화번호가 적힌 명함을 내밀었다. 혹시 우연히 프라하에 들르시면 11 Beach 90 집을 뛰쳐나와 운명을 바꿀 용기를 테레자에게 주었던 것은 마지막 순간 그가 그녀에게 내밀었던 이 명함보다 우연, 책, 베토벤, 6이라는 숫자, 광장의 노란 벤치의 부름이었다. 그녀의 사랑에 발동을 걸고 끝나는 날까지 그녀에게 힘을 준 에너지의 원천은 아마도 이런 몇몇 우연들일 것이다. 이런 하찮은 도시에 걸맞게 변변치 않고 진부하긴 하지만 우리의 일상적 삶에는 우연이 빗발치듯 쏟아지는데 보다 정확히 말하자면 우리가 소위 우연의 일치라고 부르는 사람과 사건 간의 우연한 만남들이 일어난다. 라디오에서 베토벤의 음악이 나오는 순간 토마시가 술집에 등장하는 것처럼 이러한 엄청나게 많은 우연의 일치를 우리는 대개 완전히 무심결에 지나쳐버린다. 토마시 대신 등내 푸죽한 주인이 테이블에 앉았다면 테레자는 라디오에서 베토벤의 음악이 나오는 것을 주목하지 못했을 것이다. 베토벤과 푸죽한 주인의 만남 역시도 기묘한 우연의 일치지만 그러나 막 싹 트는 사랑은 그녀의 미적 감각에 나를 날카롭게 세웠다. 그녀는 그 음악을 결코 잊지 않을 것이다. 매번 그 음악을 들을 때마다 그녀는 감격할 것이다. 그 순간 그녀 주변에서 일어날 모든 일을 그 음악의 찬란한 빛에 물들어 아름다울 것이다. 그녀는 토마시의 아파트로 오던 날 겨드랑이에 끼고 있었던 소설 첫머리에서 안나는 브론스키를 이상한 상황에서 만난다. 그들은 방금 누군가가 열차에 치여 죽었던 역의 플랫폼에 있었다. 소설 끝에서 열차 아래로 몸을 던지는 사람은 바로 안나다. 아니 여기서 스포일러를 하네. 난 알고 있었지만 여러분들은 모르실 수 있으니 처음과 끝에 동일한 테마가 등장하는 이런 대칭 구성은 대단히 소설적으로 보일 수도 있다. 물론 나도 인정한다. 하지만 한 가지 조건이 있다. 당신이 생각하는 소설적이라는 말이 꾸며낸 인공적인 삶과는 유사성이 없는 것을 의미하지 않는다는 조건에서다. 왜냐하면 인간의 삶이란 이런 식으로 구성되기 때문이다. 인간의 삶은 마치 악보처럼 구성된다. 미적 감각에 의해 인도된 인간은 우연한 사건, 베토벤의 음악 역에서의 죽음을 인생의 악보에 각인될 하나의 테마로 변형한다. 그리고 작곡가가 소나타의 테마를 다루듯 그것을 반복하고 변화시키고 발전시킬 것이다. 안나는 전혀 다른 방식으로 삶을 마감할 수도 있었을 것이다. 그러나 역과 죽음의 테마, 사랑의 탄생과 결부되어 잊을 수 없는 이 테마가 그 음울한 아름다움으로 절망의 순간에 그녀를 사로잡았던 것이다. 인간은 가장 깊은 절망의 순간에서조차 무심결에 아름다움의 법칙에 따라 자신의 삶을 작곡한다. 따라서 소설이 신비로운 우연의 만남에 예컨대 브론스키, 안나, 플랫폼, 죽음의 만남이나 혹은 베토벤, 토마시, 테레자, 꼬냑잔의 만남 같은 것에 매료된다고 해서 비난할 수 없는 반면 인간이 이러한 우연을 보지 못하고 그의 삶에서 미적 자원을 배제한다면 비난받아 마땅하다. 12. 페이지 93. 어깨에 모여 앉은 우연의 새들 덕분에 대담해진 그녀는 어머니에게 알리지 않고 일주일의 휴가를 받아 열차에 올라탔다. 그녀는 자주 열차 화장실에 들어가 거울을 보며 일생의 결정적인 날의 육체의 갑반을 단 한순간도 떠나지 말아달라고 그녀의 영혼에게 애원했다. 이렇게 거울을 보던 그녀는 덜컥 겁이 났다. 모간이 따갑게 느껴졌던 것이다. 하필 이런 운명적인 날에 병이 걸리는 것일까?
하지만 이제 더 이상 뒷걸음질 칠 길이 없다. 그녀는 역에서 그에게 전화를 걸었고 아파트의 문이 열리는 순간 그녀의 배가 갑자기 끔찍한 꾸르륵 소리를 내었다. 그녀는 부끄러웠다. 마치 어머니가 뱃속에 들어앉아 그녀의 만남을 망치기 위해 빈정거리는 소리가 들리는 듯 했다. 이 엉뚱한 소리 때문에 그녀는 토마시가 자신을 내쫓을 거라고 믿었는데 그는 그녀를 껴안아줬다. 테리자는 그녀의 꾸르륵 소리를 눈감아준 그가 고마웠고 그래서 그를 더욱 정열적으로 껴안았다. 눈물에 젖어 시야가 뿌옇게 변했다. 그리고 겨우 채 1분도 지나지 않아 그들은 정산을 했다. 와우. 그리고 정사 중에 그녀는 비명을 질렀다. 그때 이미 그녀는 열에 들떠 있었다. 독감에 걸린 것이다. 폐로 공기를 주입하는 연통의 끝은 새빨갛고 막혀 있었다. 그리고 그녀는 모든 수유물을 꾹꾹 눌러 남은 커다란 트렁크를 들고 그의 아파트에 다시 찾아왔고 다시는 조그만 마을로 돌아가지 않겠다고 다짐했다. 그는 그 다음날 저녁에야 그녀를 아파트로 초대했다. 그래서 그녀는 첫 밤을 싸구려 호텔에서 보냈다. 다음날 아침 수화물 보관소에 짐을 맡긴 뒤 안나 카레니나를 겨드랑이에 끼고 프라하의 거리를 쏘다녔다. 저녁에 그녀가 초인종을 눌렀고 그가 문을 열었다. 그녀는 책을 놓지 않았다. 그것이 마치 토마시의 세계로 들어가는 입장권인 양. 자기가 가진 통행증이라곤 이 비참한 입장권밖에 없음을 깨달은 그녀는 울고 싶어졌다. 울음을 참기 위해 그녀는 수다를 떨고 큰 소리로 말하고 웃었다. 하지만 지난번과 마찬가지로 그녀가 문지방을 넘자마자 그는 그녀를 껴안았고 두 사람은 정사를 했다. 그녀는 오로지 자신의 비명소리만 들릴 뿐 아무것도 보이지 않는 안개 속으로 미끄러져 들어갔다. 1393 5 페이지. 물을 마시고 오겠습니다. 목이 나가겠네요. 향수를 뿌리겠어. 목이 아프거든요. 그냥 하고 싶어요. 이게 쓸데없는 시간 낭비 같긴 한데 이거 안 하면 절대 안 읽을 것 같아. 아니 읽으면 되는데 뭐랄까 사랑과 존재와 소설과 철학이 결부된 이 책을 놓치기가 싫달까. 몇 시야? 몰라. 얼마 지났어? 24 minutes. 아우 향수 냄새. 아 이걸 누가 들을까? 궁금. 13 page 95 시작. 그것은 가쁜 숨소리도 아니고 신음소리도 아닌 진짜 비명이었다. 비명 소리가 너무 커서 토마시는 고막이 터질 것 같아 그녀의 뺨에서 머리를 멀리 해야만 할 정도였다. 그 비명은 관능의 표현이 아니었다. 관능이란 감각을 최대한 동원하는 것이다. 상대방을 열정적으로 관찰하며 조그만 소리까지 듣는 상태다. 그러나 테리자의 비명은 감각을 마비시켜 보고 듣는 것을 차단하려 드는 것 같았다. 그녀 내면에서 악을 쓰는 것은 모든 모순을 소거하고
영혼과 육체의 이원성도 소거하며 심지어 시간까지도 소거하기를 원하는 그녀 사랑의 순박한 이상주의였다. 눈을 감았던가? 아니다. 하지만 그녀의 눈은 아무것도 보지 않고 텅 빈 천장에 신선을 고정했고 그녀는 이따금씩 이쪽 저쪽으로 머리를 격렬하게 휘두르곤 했다. 비명이 잠잠해졌다. 토마시 곁에서 잠든 그녀는 밤새도록 그의 손을 잡고 있었다. 이미 8살 때부터 사랑했던 남자의 손. 천생연분인 남자의 손이라고 상상하며 한 손으로 다른 손을 꼭 쥐고 잠들었다. 그러니 잠결에서도 토마시의 손을 그토록 집요하게 잡고 있는 것도 충분히 이해할 만하다. 그녀는 어렸을 적부터 준비하고 단련했던 것이다. 14, 페이지 597. 신분 상승은커녕 주정뱅이들에게 맥주잔을 나르고 일요일에는 형제들의 더러운 속옷이나 빨아야 했던 어린 소녀는 대학교에서 책을 펴고 하품을 하는 사람들은 상상도 못할 생명력을 자신의 내면에 비축하고 있었다. 테리자는 그들보다 많이 읽었고 그들보다 인생에 대해 많은 것을 알았지만 정작 자신은 그 사실을 몰랐다. 독학자와 학교에 다닌 사람이 다른 점은 지식의 폭이 아니라 생명력과 자신에 대한 신뢰감의 정도 차이다. 삶에 몰두하는 테리자의 정열은 프라하에서 탐욕스럽고 동시에 깨지기 쉬웠다. 그녀는 어느 날 누군가가 네 자리는 여기가 아니야. 네가 왔던 곳으로 돌아가 라고 말하지 않을까 두려워하는 듯했다. 삶에 대한 그녀의 모든 갈망은 실날 같은 하나의 끈에 매달려 있었다. 바로 테레자의 내장 속에 수줍게 숨어있던 영혼을 높이 떠오르게 한 토마시의 목소리였다. 그녀는 잡지사 사진 현장실에서 일했지만 그것만으로 만족할 수 없었다. 그녀는 직접 사진을 찍고 싶었다. 토마시의 친구인 사비나가 유명 사진 작가의 작품집을 빌려줬다. 그들은 카페에서 만났고 사비나는 책을 펼쳐놓고 이 사진들이 무엇 때문에 흥미로운지를 설명해줬다. 테리자는 무언의 집중력으로 경청했다. 어떤 대학 교수라도 학생들의 얼굴에서 찾아보기 드문 집중력이었다. 사비나 덕분에 테레자는 사진과 회화의 연관성을 이해했고 토마시를 졸라 그를 데리고 모든 전시회에 다녔다. 그녀는 곧 잡지에 자신의 사진을 발표했고 현상실에서 벗어나 신문사의 전문 사진 작가들 틈에서 일할 수 있었다. 그날 저녁 그들은 친구들과 함께 디스코텍에 가 그녀의 승진을 축하했다. 그들은 춤을 췄다. 토마시는 시무룩한 표정이었다. 그녀는 무엇 때문인지 알고 싶어 누차 물어보았는데 그는 집에 돌아와서야 고백하길 다른 직장 동료와 춤을 추던 그녀 모습을 보자 질투심이 일어났다고 했다. 나 때문에 질투한 게 사실이야? 그녀는 마치 노벨상 수상자로 지목되었으나 믿지 못하겠다는 듯한 사람처럼 수십 번 같은 질문을 했다. 그녀는 그를 끌어안고 방에서 춤을 추기 시작했다. 조금 전 디스코텍 무대에서 춘 춤이 아니었다. 연신 공중 뛰기만 하는 시골 마을 군무 같았다. 그녀는 다리를 번쩍 축혀 올리고 서투른 도약 동작을 하면서 그를 사방으로 끌고 다녔다. 불행히도 머지않아 질투심을 갖게 된 사람은 그녀 자신이었다. 토마시에게 그녀의 질투심은 노벨상이 아니라 죽기 전 겨우 한두 해 동안만 벗어날 수 있었던 짐이었다. 15 페이지 100. 목이 나갈 것 같은데 이제 슬슬 5분의 1 읽었어. 이제 그만하고 싶어. 아니 사실 다 하고 싶은데 진짜 목이 나갈 것 같아요 여러분.